ขอต้านสะเดาะเคราะห์ พระเจ้าพระสงฆ์สะเดาะเคราะห์ หดน้ำมนต์ ได้ทำอะหยัง อะหยัง อะหยังหื้อ แต่พอหายจากภัยไข้เจ็บเหล่านั้นแล้ว ก็ลืมตั๋วมัวเมาต่อไปแถม สร้างเสนียดจัญไรหื้อแก่ชีวิต อย่างเนี้ยเป๋นก๋านปฏิบัติผิดธรรม ก๋านนับถือพุทธศาสนาของเขาเป๋นไปแค่เปลือกแค่ผิว บ่ได้เข้าเถิงสาระสำคัญ อัตถะสาระตี้เป๋นจริงในตางพระพุทธศาสนา จริงอยู่ก๋านเข้าไปขอเปิ้งอาศัย นะ ใจ๊คุณธรรมปกปักฮักษา หรือก๋านไปขอเอาน้ำมนต์มาฮักษาโรคนั้นน่ะ อาจจะหายได้ชั่วครั้งชั่วคราว เวลานึ่ง ระยะนึ่ง เหมือนกับก๋านก๋างร่มนะ แตกต่าง ก๋านแดดก๋านฝน หื้อป๊นจากความเปียก หื้อป๊นจากความเปียก ความฮ้อนชั่วคราวเต้าอั้น ถ้าคนเฮาได้นำเอาธรรมะกำสอนเหล่านั้นน่ะ มาประพฤติปฏิบัติจิตจ๋นเป๋นนิสัย จิตใจ๋แนบสนิทอยู่กับธรรมะแล้ว ความศักดิ์สิทธิ์ก็จะเกิดขึ้นในตั๋วของเฮาเอง เวลาเจ็บไข้ได้ป่วย หรือมีอาเพศเหตุร้ายเกิดขึ้นในชีวิต ก็ร่ายเวทร่ายมนต์ เสกมนต์เสกคาถาเอาเอง พิจารณาหาสาเหตุแห่งโรคภัยต่างๆ แล้วก็กึ๊ดแก้ไขไปต๋ามเหตุ บ่ต้องเสียเวลาไปไหว้วานใผทำน้ำมนต์หยังหื้อ หรือถ้าจะมีก๋านเจริญพระพุทธมนต์เนาะ ขึ้นเป๋นพิธีก็จะเพิ่มความศักดิ์สิทธิ์เข้มขลังขึ้นแถม เปรียบเหมือนกับก๋านสร้างตี้อยู่ตี้อาศัยขึ้นอย่างถาวร อย่างเนี้ยจะมีดีกว่าหรือ ตี้อยู่ตี้สร้างขึ้นนั้นน่ะ จะสำเร็จเป๋นตี้อยู่ตี้อาศัย หื้อความร่มเย็นเป๋นสุขแก่เฮาตลอดไป ฉะนั้นชาวพุทธเฮา ว่าจายว่าญิงว่าใหญ่ว่าเฒ่าว่าหนุ่มก๋ำนำก้อมเฒ่าชะแลแก่ชรา ควรยินดีเอาใจ๋ใส่ศึกษาธรรมะ อบรมธรรมะ ตี๋ธรรมะหื้อแตก ตี๋บทความหื้อเข้าใจ๋ และก๋านปฏิบัติธรรมยิ่งไปกว่าก๋านอ้อนวอนผ่อวอนพระ ขอหื้อต้านทำน้ำมนต์หื้อ เพราะก๋านทำเช่นนั้นน่ะ เกยทำกั๋นมาแต่ก่อนพุทธกาล นมนานมาแล้วเหลือเกิน พระพุทธศาสนา พระพุทธศาสนาของเฮาได้ปฏิรูปพิธีก๋านเหล่านั้นมาแถมก้าวนึ่ง แล้วจากก๋านปฏิบัติในตางอ้อนวอน มาเป๋นก๋านปฏิบัติจริง ปฏิบัติจัง ปฏิบัติแต๊ ต๋ามหลักธรรมตี้พระพุทธเจ้าทรงแสดงไว้ดีแล้ว ชาวพุทธฮู้จักพระพุทธศาสนา บ่ใจ้เป๋นเวลาเพียงเล็กน้อย 2562 ปี๋ผ่านไปแล้วนะ ก๋านนับถือ ก๋านถือเป๋นหลัก ก๋านปฏิบัติ ควรจะก้าวหน้าไปไก๋กว่านี้ ถ้าหากมนต์คาถาจะได้เป๋นสิ่งตี้เฮาสร้างความงมงายหื้อเกิดขึ้นในตางปฏิบัติ และเป๋นก๋านลดศักดิ์ศรีของพระพุทธศาสนาลงไปเสียมาก ถ้าหากเฮาจะพอใจ๋เพียงเพื่อก๋านกระทำน้ำมนต์รักษาโรค และเพราะพระพุทธศาสนาของเฮาเป๋นศาสนาแห่งเหตุแห่งผล ตั้งอยู่บนรากฐานแห่งสติปัญญา ดังตี้อาตมาภาพได้กล่าวมาแล้ว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ภาคก๋างคืนวันอังคาร ทุ่มเกิ่งเถิง 4 ทุ่ม ค่ำคืนวันนี้ได้อู้เกี่ยวกับเรื่องของก๋านเสกมนต์ ประจวบกับเหตุก๋ารณ์เกี่ยวกับโรคระบาด เปรียบเหมือนสมัยพุทธกาลเนาะ เมืองไพศาลี โรคห่าลงเมืองเนาะ โรคห่าลงเมือง เป๋นโรคอย่างไก่นะญาติโยม ไก่มันเป๋นห่า ห่ากิ๋นไก่ ห่าลงไก่อะ ขี้มูกย้อยนั่นแหละ น้ำมูกย้อยนั่นแหละ ไออะ ไอหวัด ไอเจ็บคออย่างเงี้ย ตางตี้เฮาต้านตังหลายเลี้ยงไก่อะ เจ้าของไก่ ซุ้มไก่ก็ดี เลี้ยงไก่ขาย เลี้ยงไก่เป๋นฟาร์มก็ดี นี่ย่อมเข้าใจ๋ มันก็เป๋นลักษณะเดียวนะ ไปเอาเจื๊อตี้หั้นมา ไปเอาเจื๊อตี้นี่มา ฟังข่าว ฟังข่าวเกลียวกราวเนาะ ใผมีลูกมีหลานตี้ไปอยู่เกาหลีเนาะ 5,000 กว่าชีวิตอะ ปี้น้องต๋ำบลมะกอก ปี้น้องต๋ำบลน้ำดิบ ปี้น้องต๋ำบลบ้านเรือน ปี้น้องต๋ำบลนครเจดีย์ เขต 1 เขต 2 ต๋ำบลต้าตุ้ม ต๋ำบลแม่แรง ต๋ำบลบ้านเรือน ต๋ำบลปากบ่อง ต๋ำบลม่วงน้อยเนี่ย ต๋ำบลมะกอกเนี่ย แล้วก็เถิงอำเภออื่นๆ ตวยนะ ตี้เขาไปอยู่เกาหลี เกาหลี เข้าไปเมืองเปิ้นถูกกฎหมายกา แอบลอบซ่อนเร้นไปกาเนี่ย มันตึงมีหรอก ทั้งนี้ทั้งนั้นเฮาจะต้อง เปิ้นฮ้องว่าผีอะ ผีน้อย เปิ้นฮ้องผีน้อยนั่นน่ะ หนังสือพิมพ์ก็ออกนะ ผีน้อย เปิ้นฮ้องว่าผีน้อยงอแงอยากจะกลับบ้าน ซ่อนเร้นตรงนั้นตรงนี้ พอเข้ามาแล้วก็ต้องตรวจสุขภาพคัดกรองนะ วันนี้ห่อนหันตี้วัดพระพุทธบาทผาหนาม เปิ้นเปลี่ยนผ้าครูบาอภิชัยขาวปี๋ ก็มีเจ้าหน้าตี้แพทย์พยาบาลหมออยู่โรงพยาบาลอำเภอลี้นะ เปิ้นไปคัดกรองดูแล หื้อตรวจตรงนั้นตรงนี้นะ เหมือนกับเปิ้นฮ้องว่าจุดคัดกรอง คนจ๋ำนวนเยอะ คนจ๋ำนวนมาก คนจ๋ำนวนเยอะแยะเกินตี้เฮาจะนับ คณนานับได้ แต่เขาก็ไปรวมกั๋น ก็บางทีบางครั้งก็ทำหื้อมันโหลงเหลงเหมือนกั๋นเนาะ ห้างสรรพสินค้า แมคโคร โลตัส โรบินสันเนี่ย บิ๊กซีเนี่ย เขานิยมไปกั๋น แต่ตี้จริงมันก็คงจะมีมาเมินนะโรคพวกนี้นะ แต่เฮาอาจจะ มันสุขภาพเฮาแข็งแรงกั๋นเนาะ มันเกิดก็บ่ใจ้เกิดตี้เมืองไทยอะ มันเกิดตี้เมืองนอก มันมาเหมือนกับไฟบรรลัยกัลป์ ไฟบรรลัยกัลป์จะล้างโลกอย่างตี้เฮาว่าเฮาฮู้นะ พุทธธรรมนายนั่นแหละตี้เปิ้นกล่าวเอาไว้ อันนี้ก็เป๋นส่วนนึ่งนะ ญาติโยมสาธุชนตี้ตั้งใจ๋ค่อนใค่เอามาอู้ญาติโยมฟัง โมทนา นะครับ โยมแม่หลวงสายฝน จันทร์คุณะเนาะ ตี้เปิ้นกดไลก์กดแชร์เข้ามา วันนั้นก็ไปฮอมศพป้อต้านพระครู ต๋อนก๋างวันเนาะ วันตี้ 20 เนี่ย ตี้ผ่านมาเนี่ย 28 เนาะ มีงานหลายตี้ ต๋ำบลอำเภอ พวกก็สวดมนต์ตี้วัดบ้านมะกอก มีงานขาวดำตวยนี่ หล่นซอนหล่นแซนหล่นไปหล่นมานะ อันนี้ก็ถือว่างานเหล่านี้ก็ผ่านไปด้วยดี งานขาวดำแต่ละหมู่บ้าน ก็ถือว่าเป๋นงานตี้เหมือนกับไม้ก้นเต๋งบ้านนะ เรื่องมนต์พุทธมนต์คาถาพุทธคุณคาถาเนี่ย ญาติโยมสาธุชนท่านใดถ้ามีความเจื้อ หมั่นสวดโยโกฮ้องเนี่ย สวดมนต์ไหว้พระเป๋นประจ๋ำอยู่แล้ว อาตมาภาพก็สวดเป๋นประจ๋ำอย่างตี้ว่านะ ธชัคคสูตรก็สวด ธรรมจักกัปปวัตตนสูตรก็สวด นะโมแปดบท นะโมเมสัมพุทเท ทุกบทอะ สวดได้นะ เพราะว่าครูบาอาจ๋ารย์เปิ้นสั่งสอนอบรมกั๋นมาเป๋นลำดับลำดับ เฮาก็พยายามบ่ละ บ่เลิก บ่เพิก บ่เฉย สืบต่อ สืบยาวสาวกว้าง ตี้ครูบาอาจ๋ารย์เปิ้นเดินทางล่วงหน้าไปก่อนแล้ว เฮาก็ถือว่าเป๋นคนรุ่นใหม่ ก็เมื่อกึ่งเก่ากึ่งใหม่ 50-50 ขาขวบน้ำเหมืองเนาะญาติโยม เพราะฉะนั้นในค่ำคืนนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ก้อนใก้สาธุยกเอาเรื่องของก๋านเสกมนต์ ละสิ่งละอันพอละน้อยจากก๋านศึกษาเล่าเรียน ภาคเพียรปฏิบัติเป๋นลำดับมาแล้ว อู้จ๋าหื้อญาติโยมได้ฟังแล้วก็คงจะเป๋นส่วนนึ่งตี้ทำหื้อญาติโยมสาธุชนอยู่ตางบ้านได้ยินได้ฟังแล้ว ช่วงนี้ก็หลังจากตี้อู้ธรรมะไปแล้ว เดี๋ยวก็จะสรุปธรรมกำก่อนจบรายก๋าน ญาติโยมตี้ฟังรายก๋านอยู่เนาะ โทรเข้ามาเช็คสัญญาณได้เนาะ ดอยสะเก็ด สันทราย แม่ออน แม่ริม คืนวันตี้ อย่างตี้ผ่านมาก็ขอโมทนากับโยมป้อสมบูรณ์ โยมแม่แก้วลูนเนาะ ตี้ฮับเป๋นเจ้าภาพก๋านเตสน์ เอาอันผักไม้ไส้เครือ ของใจ๊อันเป๋นของหอมแดงพ่องอะหยังพ่องไอ้นะ น้ำกะปิ น้ำป๋าฮ้า หรืออื่นๆ เกี่ยวกับเครื่องปรุงอาหารถวายหื้อพระเจ้าพระสงฆ์องค์สามเณรและญาติโยมสาธุชนตี้เปิ้นฟังรายก๋านอยู่เนาะ อยู่ตางเจียงใหม่ก็หลายคนตี้เปิ้นฮับเป๋นเจ้าภาพนะ ตี้ฟังอยู่ก็ดีเนาะ ตี้ตางเจียงใหม่ โยม คุณโยมปุณณพจน์ อัมพา น.ส. จุฬานุช ชัยวุฒิ น.ส. โสธยา นางเงาะเนาะ ถวายซื้อตี้ดินและอาหารวัวควาย ณ วัดช้างค้ำ บ้านมอนสันก๋ำแปงเนาะ ถ้าฟังอยู่โมทนากับโยมแม่โยมป้อและ ญาติโยมสาธุชนเนาะ โยมเรืองกิจ โยมวีระวีวัฒน์ เรืองกมลทิพย์ และครอบครัวบ้านแม่แฝก อำเภอสันทราย ร่วมทำบุญเป๋นเจ้าภาพกาแฟ 200 ชุด อันนี้เอาไปเลี้ยงเรียบร้อยนะ อันนี้โมทนาตวยเนาะ และบ่เต้าแต่นั้นมีญาติโยมแถมหลายคนเนาะ ตี้เปิ้นโมทนามา อาจจะฟังรายก๋านของเปิ้นอยู่เนาะ โยมยายน้อย ร่วมทำบุญ แม่ครูธัญญา ทองอิ่ม อมก๋อย ร่วมทำบุญกาแฟ อาตมาภาพบ่ว่าตั๋วสตางค์เนาะ เพราะว่ามันจะบ่ค่อยเหมาะเนาะ แม่อำพร วิภาสา ร่วมทำบุญ พ่อสมบูรณ์ แม่พวงทอง ทิพย์คำ ร่วมทำบุญ วันนั้นไปเตสน์ตี้บ้านสันโป่งแม่ริมเนาะ โยมเรืองศรี ธนวัฒน์ อุทิศ ร้อยโทณรงค์ฤทธิ์ ทิพย์คำ เลี้ยงวัว ซื้อหญ้างัวควายเนาะ พ่อสมบูรณ์ แม่แก้วรูน หีบทองพร้อมครอบครัว อุทิศหานายร้อยโทณรงค์เดช ณรงค์ฤทธิ์นะ ทิพย์คำ ถ้าฟังอยู่เนาะ อันนี้ก็พ่อละบ้านหัตถกรรมไม้ไผ่ละปูน พ่อบุญธรรม แม่รัชนี ชัยกาด ร่วมทำบุญโฮงทานกาแฟ ณัฐวุฒิ ทองคำ ชมพูศรี บ้านสะหลีจุม ร่วมทำบุญซื้อตี้ดิน บุญปั๋น นางรำ ดวนชัย เมืองยอง การออกเมรุพระราชทานเพลิงศพ พระเดชพระคุณท่านเจ้าคุณพระโสภณ กิตติธาดา อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดบ้านก้อง ตำบลปากบ่อง อำเภอป่าซาง จังหวัดละปูน วันตี้ 1 อาราธนาศพลงนอนไม้ อาตมาภาพคืนวันตี้ 5 ก็จะได้ไปเป๋นเจ้าภาพร่วมกับคณะสงฆ์ตำบลน้ำดิบ และตำบลปากบ่องตวยนะ ในวันตี้ 5 คืนวันตี้ 5 หลวงพ่อท่านพระครูอาทรวิสุทธิคุณจะเป๋นองค์เตสน์ คืนวันตี้ 5 เนอะ คืนนี้ก็มี มันมีกู้คืนน่ะ คืนวันตี้ 6 ก็มีนะ คืนวันตี้ 6 นี่ท่านเจ้าคุณวัดพระพุทธบาท ท่านเจ้าคุณวัดพระธาตุละปูนเตสน์เนาะ คืนแรกเจ้าคุณวัดพระบาท แต่ละคืน แต่ละคืนก็มีพระธรรมกถิกาจารย์เกิดขึ้น มีก๋านแสดงธรรม แต่คืนนี้ก็ท่านพระครูไพศาลธรรมานุสิทธิ์ เปิ้นไปเตสน์ตี้วัดบ้านก้อง งานนี้ถือว่าคณะศรัทธาวัดบ้านก้อง คณะศรัทธาอำเภอป่าซาง ร่วมด้วยช่วยกั๋นเป๋นเจ้าภาพ ก็ถือว่าเป๋นงานตี้ระดับงานจ๊างเหมือนกั๋นเนอะญาติโยม มีโอกาสก็ไปกิ๋นไปตานไปร่วมกั๋นได้ วันงานออกเมรุพระราชทานเพลิงศพ หลายตี้หลายตางหลายวัดหลายวา เมื่อเกิดขึ้นแล้วก็ถือว่าเฮาจ้วยกั๋น ทำหื้องานเหล่านี้ผ่านไปด้วยดีแต่ละเตื้อ ปอยหลวงพ่องอะหยังพ่องตี้จะเกิดขึ้น เป๋นงานตี้มีประจ๋ำ งานขาวดำนี่ถือว่าเป๋นงานตี้บ่ได้เตรียมตั๋วไว้ มันบ่ใจ้เหมือนงานตุ๊เจ้าเนาะ ฮู้ว่ามรณะ แต่เปิ้นอาจจะ 7 วัน 50 วัน 100 วัน 1 ปี๋ ก็ถือว่าทำกั๋นไปต๋ามประเพณีพิธีกรรม ตี้สำคัญก็คือพระสงฆ์องค์เณรตี้จะได้มาสืบต่ออดีตเจ้าอาวาสวัดนั้นๆ เมื่อเถิงแก่มรณภาพไป ป้อจ๋ารย์ ไวยาวัจกร อันนี้ถือว่าหมดไป หมดต๋ามวาระ เจ้าอาวาสมรณภาพลง ช่วงตี้ยังรักษาก๋านแทนก็เจ้าคณะตำบลนั่นแหละ แล้วก็ผู้ไวยาวัจกรก็ฮักษาก๋านไปก่อน ทีนี้เมื่อตั้งเจ้าอาวาสใหม่ เจ้าอาวาสใหม่ก็จะต้องแต่งตั้งไวยาวัจกรหรือคณะกรรมการ แต่บางทีบางครั้งคณะกรรมการชุดเก่านี่ก็บ่แสดง เปิ้นฮ้องว่า ถ้าเป๋นภาษารุ่นใหม่ บ่แสดงสปิริตเนาะ เมื่อเจ้าอาวาสเปิ้นมรณภาพไปแล้ว เฮาเป๋นกรรมการชุดเก่า ทุกอย่างต้องคืนก่อนนะ คืนก่อนแล้วแต่งตั้งใหม่ เหมือนคณะรัฐมนตรีอะ นายกมาใหม่ นายกยุบสภา นายกมาใหม่ นายกลาออกนี่เนาะ หมดวาระเนี่ย ก็เลือกตั้งเข้ามาใหม่ ก็ตั้งกรรมการกั๋นบริหารกั๋นใหม่ไป อันนี้เป๋นเรื่องธรรมดา เมื่อเป๋นเจ้าอาวาส เมื่อเป๋นมีเจ้าอาวาสแล้ว บางอย่างก็ต้องทอนคืน เจ้าอาวาสจะเก็บสตางค์ไว้ใช้จ่ายในคราวจำเป็นไม่เกิน 3,000 บาทนะ ไวยาวัจกรก็จะเก็บไว้ไม่เกิน 3,000 บาท เพื่อสำรองจ่ายบางทีบางครั้งอันนั้นอันนี้อะ เงินวัดเปื้อก็บริหารวัด แต่บางตี้บางแห่งนั้นต้องใจ๊ต๋ามนั้นต๋ามนั้นนะ เพราะฉะนั้นถือว่าเป๋นเรื่องละเอียดอ่อน บางทีบางครั้งบางวัดเถิงแก่มรณภาพ เจ้าอาวาสเถิงแก่มรณภาพยุ่งนะ ไหนจะเป๋นเงินวัด ไหนจะเป๋นเงินส่วนตั๋วเนี่ย เป๋นเรื่องละเอียดมาก ครูบาอาจ๋ารย์และญาติโยมฟังอยู่ก็คงจะเข้าใจ๋ บางคนบางท่าน โอ้ย เข้าไปวุ่นวายเรื่องวัดเรื่องวา อันนี้เฮาต้องชี้แจงแสดงอ้างความเป๋นจริง ท่านจะชอบอาตมา บ่ชอบอาตมา เกล้ากระผมหรือไม่ก็แล้วแต่ แต่คนตี้พูดต้องมรณะเหมือนกั๋น เหมือนกับคนตี้ฟัง แต่ความถูกต้องมันไม่ต๋าย มันไม่มรณะ ตุ๊เจ้านี่มรณะ ตุ๊เจ้านี่บ่ต๋ายนะญาติโยม พระสงฆ์นี่มรณะ ญาติโยมนี่มรณะ เถิงแก่กรรมมัตตะคือต๋ายเนาะ เพราะฉะนั้นต้องทำความใสสว่างซึ่งกั๋นและกั๋น เงินบางอย่าง บ่ใจ้เงินมา เออ คนนั้นเอาไปก๋ำ คนนี้เอาไปก๋ำ ต้องฝากเป๋นกิจจลักษณะ โดยเฉพาะเงินวัดนะ บางทีบางครั้งเจ้าอาวาสเปิ้นมาดูแล เอาใจ๋ใส่มาสร้างมาเสริมมาเพิ่มมาเติมนะ มาสานต่ออดีตเจ้าอาวาสรูปนั้นๆ ก็ทำหื้อมันดี ไม่ต้องเด่น ไม่ต้องดัง แล้วก็ทำเสมอต้นเสมอปลาย บางทีบางครั้งดูรูปแบบเหมือนว่า เออ เจ้าของถิ่น เจ้าของตี้ ว่าตุ๊เจ้าอาวาสต๋นนั้นเปิ้นมา บ่ว่าวัดใหญ่วัดหลวงวัดเก่าวัดใหม่นะ วัดใหญ่วัดน้อยบ่สำคัญนะ แต่ขอหื้อมีความจริงใจ๋ มีความจริงจัง มีความจริงแท้ต่อกั๋น หลายเรื่องหลายราว หลายเหตุหลายก๋ารตี้เกิดขึ้น บางทีบางครั้งลูกหลานก็สำคัญ เข้าไปมีบทบาท เข้ามามีวุ่นวาย ตุ๊เจ้านี่เมื่อมรณภาพแล้ว ปัจจัยทุกบาททุกสตางค์ ถ้าญาตินี่ไม่ได้เป็นของส่วนตัว ไม่ได้มอบให้ญาตินะ หรือญาติไม่ห้อยบัญชีไว้เนี่ยก็มีปัญหา ต้องตกเป็นของวัด ซึ่งอดีตรักษาการแทนเจ้าอาวาสวัดเบญจมบพิตร อันมีนามว่า พระเดชพระคุณท่านเจ้าคุณพระธรรมวโรดมนะ เจ้าคณะรองหรือรองสมเด็จพระราชาคณะ ท่านได้ถึงแก่มรณภาพ ปัจจัยท่านมี 70 กว่าล้าน 70 กว่าล้าน ท่านเป็นรักษาการแทนเจ้าอาวาสวัดเบญจมบพิตร กรุงเทพมหานคร บูรณะกุฏิเสี้ยงไป 30 ล้าน ยังบ่ทันได้ตานเด้อ เพราะอะหยัง เพราะท่านมรณภาพในห้องน้ำ ล้มหัวฟาดนะ ล้มหัวฟาด เปื้อไปฮู้ปอแข็งละ ปอเศร้าละ ญาติโยมเหย อายุ 70 กว่าปี๋ เป๋นปราชญ์แห่งบาลีเหมือนกั๋นนะ เป๋นเจ้าของวิชาแต่งไทยของการคณะสงฆ์ส่วนกลางนะ ตี้วัดสามพระยา อันนี้ท่านมรณภาพไปหลายปี๋ละ อาตมาภาพเคยไปเฮียนปริญญาธรรมหกประโยคกับท่าน โอ้ เปิ้นฮ้อเป๋นคน เป๋นครูบาอาจ๋ารย์ตี้ดุ อันนี้บ่ดีเอาชอบขว้างเลยแหละ แปงลบกระดานโยนใส่เหมือนกั๋นนะ บางทีบางครั้งพวกก็ถือว่าในหน้าตี้เนาะ เฮาก็บอกว่าครูบาอาจ๋ารย์ด่าก็ถือว่าครูบาอาจ๋ารย์หื้อปอนนะ ก็เลยเป๋นคนเข้มแข็ง เป๋นคนแข็งแรงแต่ไม่แข็งกระด้าง ดูจะแข็งแต่ว่าบ่ได้แข็งเนอะ แข็งแรงแต่ไม่แข็งกระด้าง เพราะฉะนั้นเรื่องวัดเรื่องวา ส่วนมากกรรมการกับเจ้าอาวาสใหม่เนี่ยบ่ค่อยถูกกั๋นเต้าใด เรื่องเงินเรื่องทอง เรื่องสิ่งต่างๆ เหล่าเนี้ย เจ้าอาวาสเปิ้นหาสตุ้งสตางค์กฐินผ้าป่า เปิ้นถวายแก่พระเจ้าพระสงฆ์ลอ คุณกอเศรษฐี กอเศรษฐีขอเปิ้นมาตานน่ะ ตานเปื้อวัด หื้อพระสงฆ์อย่า พระสงฆ์จงรับ รับแล้วจงการ ผ้าบังสุกุลจีวรเนี่ย หรือจตุปัจจัยก่อสร้างห้างแป๋งเนี่ย เป๋นรูปร่างสาธุเจ้าก็ดูแล เรื่องในวัดก็ควรจะเป๋นเจ้าอาวาส รองเจ้าอาวาส ผู้ช่วยเจ้าอาวาส พระสงฆ์องค์เณรในวัด บางทีบางครั้งบางวัดเนี่ย โอ้ย จะเอาอะหยังแต่ละอย่างแต่ละชิ้นปู๊น แทบจะไปไหว้ไปสาไปสักการะปู๋จาเอามาด้วยซ้ำไป เป๋นเรื่องตี้ไม่สมควรมิบังควรนะ เพราะฉะนั้นต้องจ้วยกั๋นแก้ไขปรับปรุงเปลี่ยนแปลง หื้อมันเกิดขึ้น เกิดความเสมอต้นเสมอภาค พระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น บางทีวัดนั้นมีปัญหา เจ้าอาวาส หรือรักษาการแทนเจ้าอาวาส มีปัญหากับคณะกรรมการ เจ้าคณะตำบลต้องลงมาจ้วยดูแลไกล่เกลี่ยเนาะ หื้อทำความเข้าใจ๋ เออ เจ้าคณะตำบลแก้ปัญหาบ่ได้ ต้องนิมนต์เจ้าคณะอำเภอมา เลขามา เจ้าคณะอำเภอยังแก้ไขบ่ได้ ต้องไปเอาเจ้าคณะจังหวัดมา คงสิ้นสุดแค่เจ้าคณะจังหวัดเนาะ ถ้าเกินกว่านั้นเนี่ยเสียหน้าเถิงจังหวัดอะ เปิ้นฮ้องว่าอธิกรณ์ คือเรื่องตี้เกิดขึ้นนะ เป๋นเรื่องละเอียดอ่อนมาก เจ้าอาวาสรูปตี้เป๋นเจ้าอาวาสใหม่ก็เหมือนกั๋น จ๋ำเป๋นต้องไปยุ่งเงินวัดนะ เพราะฉะนั้นต้องสร้างจุดขายของวัดตั๋วเก่า วัดตั๋วเก่าเป๋นวัดใหม่ วัดเก่าสร้างหยังอยู่ ก่อนมาเป๋นยังไง ขณะอยู่เป๋นยังไง ใก้จะมรณภาพเป๋นยังไงเนี่ย เปิ้นฮ้องว่าอาทิกัลยาณังเบื้องต้น มัชเชกัลยาณังท่ามกลาง ปริโยสานะกัลยาณังในที่สุด คนเฮาต้องมีก๋านเกิดขึ้น มีก๋านแก่ เจ็บ พลัดพราก ล้มหายต๋ายจาก แม้บ่ได้เป๋นคนตี้นี่ ก็ทำหน้าตี้ของพระหื้อดีตี้สุด ไม่ต้องเด่น ไม่ต้องดัง อาตมาภาพเป๋นเจ้าอาวาสวัดจ๊างก๊ำนี่ร่วม 20 กว่าปี๋ มีคณะศรัทธาบ้านพระบาท คณะศรัทธาบ้านบ่อหิน คณะศรัทธาบ้านป่ามุ่น อันนี้เปิ้นถวายภัตตาหารอยู่ เพราะบิณฑบาต อาศัยกิ๋นข้าวสุกของเปิ้น ข้าวน้ำกำ เปลี่ยนหมุนเวียนกั๋นไป คลื่น 96 นี่ก็ในนามของต้านพระมหาพิษณุ ตี 5:20 วันอาทิตย์ เถิงตี 5:50 อันนี้ก็ประมาณ 30 กว่านาที ก็ได้จัดรายก๋านมา ช่วงนี้ต้านมหาพิษณุก็ไปประเทศพม่าปู๊น ไปไหว้พระนบธรรมเนาะ ถือศีลกิ๋นตานเนาะ อันนี้ก็ไปตัง ต่อไปแต่วันเนี้ยนะ 104 วัดฝายหินเนี่ย เมตต๋าครูบาวัดฝายหิน ต้านพระครูสมุห์วิสุวัฒน์นี่ก็ วันจันทร์ตี 5 เถิง 6 โมง เมื่อแลง 6 โมงแลงเถิง 7 โมงเนี่ย 2 ทุ่มเถิง 2 ทุ่ม 2 ทุ่มเกิ่งเถิง ทุ่มซาวเถิง 2 ทุ่ม วันอังคารนะ วันอังคารทุ่มเกิ่งเถิง 4 ทุ่ม วันพุธก็ทุ่มซาวเถิง 4 ทุ่ม แล้วก็วันพฤหัสบดีก็เช่นเดียวกั๋น วันนะ ต้านพระครูวัดปาม พระครูวัดปู๊นน่ะ วัดพระบาทอุดมเนาะ เปิ้นเป๋นเจ้าคณะอำเภอฝาง หลวงพ่อนี่บ่ได้ยินหลาย เพราะว่าอาจจะมีศาสนกิจหลายตี้หลายตาง ชิงออกแล้งแห้งไข่นี่มีงานจุมนะ เจ้าคณะอำเภอไปเถิงอำเภอนะ ดูแลในอำเภอ อาจจะมีประชุมอบรมอะหยังต่ออะหยังมากมายนะ วันเสาร์ วันอาทิตย์นี่ก็ชั่วโมง ชั่วโมงเนาะ ทุ่มซาวเถิง 2 ทุ่ม 25 นี่แหละ ต่อจากรายก๋านวันเสาร์อาทิตย์ของโยมพิสมัย อันเนี้ยเป๋นกิจกรรมตี้ต่อเนื่อง ถามว่าเหนื่อยก่อ มันก็เหนื่อยเต้านั้นน่ะ บ่มีอะหยังตี้มันบ่เหนื่อย แต่เฮาบ่ได้ท้อแท้ เฮาบ่ได้ท้อถอย อย่างตี้ว่าเป๋นภาษาตลกน่ะ ถ้าอยากจะถอยคือถอยป้ายแดงน่ะ มีโยมเคินมาอู้เหมือนกั๋นว่า อัน ต้านมีรถก่อ มีก้ารถคิปเปอร์อยู่สองคันเนาะ อู้ต๋ามความเป๋นจริง อันนี้จะได้ไปรวบรวมสามเจ้าแล้วนะ ญาติโยมเปิ้นมาอู้บ่ได้ จุ เปิ้นฮ้องว่าหยังวะ จุหมาน้อยขึ้นดอยก็ว่าได้เนาะ จุหมาน้อยขึ้นดอย แล้วจะเปิ้นมาตวยกั๋นสี่ห้าคน หน้าต๋าจะดี อยู่เจียงใหม่ เปิ้นก็บ่บอกจื้อเปิ้นนะ เฮาก็ว่ามาอยู่นี่จะ 20 ปี๋ ได้ยินสามเตื้อ ก็ได้กะว่องเต้าบ่าเดี่ยว ถ้าจะเป๋นรถคัน 20 บาทนะญาติโยม อันนี้อู้ตลกฟังหลายเน่อ เปิ้นก็มาอู้เป๋นจ๊ะเป๋นหน้าแล้วก็ มาเป๋นล่ำเป๋นสันแล้ว ภูมิฐานมีฐานะสองสามคน มาหันหายแซ็บญาติโยม เต้าวันเนี้ย สามละ รายสุดท้ายนี่ก็ปี๋เนี้ย รายสุดท้ายนี่ก็ปี๋ 62 นี่แหละ 63 นี่แหละ เปิ้นก็อู้ไว้บ่ได้ เฮาก็บ่ใจ้ว่าอะหยังมากมาย ได้ก็คือไม่ใช่ของเราเนาะ ถามว่าถ้าได้แล้ว เปิ้นอู้ไปจ๊ะไปหน้าว่า มีรถก็บ่มีจ้างเปิ้น จ้างเปิ้นเดือนเต้าใดล่ะ อาตมาภาพจ้างรถไปส่งตี้หั้นตี้นี่งานนี่นะ สตาร์ทแรก 300 นะ งานตี้ 2 ร้อยตี้สี่ งานตี้ 3 ร้อยตี้ห้านะ งานตี้สี่ก็ร้อยตี้หกนะ คนขับรถแต่ละท่านก็เหมือนกั๋น มันตึงมียิ่งแจ้งยิ่งหันลาย ยิ่งขวายิ่งหันโค้งแหละ แต่เฮาก็บ่ได้ว่านายแก้วนายคำนายมีนายมานะ ตี้มีประสบอุบัติเหตุเมื่อวันตี้ 24 เดือนแล้วนี่ก็จ้างเปิ้นไปส่ง ใส่น้ำมันหื้อ สมมุติว่าไปฮับตาน ไปฮับไทยทานตรงนั้นตรงนี้ สตาร์ทแรก 300 สมมุติว่าไปเจียงใหม่เนาะ รถส่วนตั๋วเปิ้นมันตึง 500 แล้วเนี่ย น้ำมันแหม 200 เปิ้นก็ 300 เฮาจะหื้อเปิ้น 500 ก็ดูกำไรเป๋น 600 เนาะ มันไก๋ ระยะไก๋ ถ้าในป่าซางละปูนนั้นเนี่ย บ่เกิน 500 สมมุติว่าได้ปันก็เหลือ 500 อะ ถ้าเปิ้นถวายมาปันนี่นะ เหลือ 500 ถ้าเปิ้นถวาย 500 นี่ก็เกือบบิดอะญาติโยม เกือบซ่อมแหละ อันนี้เฮาก็บ่ได้ว่าเปิ้น มันแล้วแต่พญาไผพญามันเนาะ พญาหม้อก็ยังแควน พญาปึกก็นักแกนะ ไปเตศน์ธรรมตี้หั้นตี้นี่ก็เหมือนกั๋น ถ้าไปเตศน์เดือนนึ่งสองสามเตื้อก็กุ้มก้ารายจ่ายรายเดือน รายจ่ายรายเดือนก็เดือน 12,000 นะญาติโยมเอ๋ย บางคนเปิ้นก็โอนมา 100 200 100 200 อยู่เรื่อยๆ บางเดือนก็เอาไปรวบรวมก็ 4-5,000 ก็เฮาก็เก็บหอมรอมริบ เปิ้นมาทำพิธีกรรมสืบชะตาพ่อง เจิมรถพ่อง ทำเตียนปู๋จา เตียนโจคลาภอะหยังก็ทำไปนั่นแหละ เปิ้นมาถวายสังฆทานพ่อง เก็บหอมรอมริบไว้ เดือน 12,000 มันวันตี้ 25 ของเดือนมันตึงมืนต๋าหันมามาบแล้ว วันตี้ 22 ของเดือนมาแล้ว แต๊บแป๊บคือไฟฟ้า ธรรมดา 3,500 นะ เถิงวันนี้ก็ส่วนเรื่องงัวควายนี่ก็ญาติโยมเปิ้นก็บอกหื้อคนนั้นคนนี้เปิ้นภาวนาไว้เนาะ เปิ้นจะได้ส่งสตางค์มาหื้อ เดี๋ยวนี้หญ้าหมดแล้วเนาะโยม เปิ้นก็จะรวบรวมกลุ่มของเปิ้นอะ กิโลละบาท ครั้งนึ่งก็ 3,000 กิโล 3,500 กิโล ก็ 3,500 บาท ถ้าเอา เปิ้นเอาไปเอาคนเดียวกิโลบาท กิโล 50 ตังค์เนาะ อันนี้ก็ ปุ้น สันสวีท กำนันชัยพร ชัยเมืองแลน่ะ เปิ้นก็เป๋นคนส่ง อันนี้ก็เหลือแถมถุงนึ่ง เฟืองก็เหมือนกั๋น ซื้อไว้ รวบรวมเอาไว้ก็ซื้อหื้องัวหื้อควายน่ะ น้องงัวน้องควายก็เช่นเดียว มันเปิ้นฮ้องว่าบูรณาการหลายอย่าง เฮาเป๋นตั๋วจักรเนาะ เปิ้นฮ้องว่าประเทศญี่ปุ่นเปิ้นมีเครื่องยนต์เนาะ ใจ๊เครื่องยนต์กลไก เฮาก็เป๋นมนุษยยนต์นั่นแหละญาติโยม เจ๊ามาก็จัดรายก๋านจบ 7 โมงก็ไปหา ไปยื้อผ่อมันผ่อ เตรียมไว้เมื่อแลงนี่แหละ เตรียมใส่เข่งใส่กระสอบหยังไว้ ใส่รถเข็นเข้าไป 13 กระสอบต๋อนเจ๊า เมื่อแลงก็ 5 โมงก็ 13 กระสอบเมื่อแลง เตรียมไว้อะญาติโยม ว่างๆ ก๋างวันก็ใส่ถุงไว้ 13 กระสอบ 13 ตั๋วเหรอ งัวใหญ่สี่ ควายใหญ่เก้าอะ อันนี้ก็ถือว่าจัดมาทุกครั้ง ป่อยน้ำป่อยหยัง ถือว่าเป๋นบูรณาการเหมือนเฮามาเลี้ยงละอ่อนนี่แหละ คือมันกิ๋นเสร็จเรียบร้อย มันกิ๋นแล้วมันก็นอนน่ะ ต๋ามภาษาของมัน โยมปี้โยมแม่บางท่านเปิ้นก็เป๋นห่วง โดยฮับไว้ ด้วยใส่กระหม่อมจอมเกล้าไว้อย่างสูงสุดว่า บ่ได้เกยละเลยกำตี้ท่านตังหลายบอกมา ส่วนดีก็เก็บไว้ในมโนทวารนี่แหละ ส่วนตี้มันฮับบ่ได้ก็บ่อู้ บางคนบางท่านก็เกยส่งเสริมมา จ้วยเหลือตรงนั้นตรงนี้มาน่ะ ถ้าฟังเฟซบุ๊กไลฟ์สด มันมีเรื่องตุ๊กๆ ติ๊กๆ ได้ยินข่าวเหนือ ได้ยินข่าวใต้มา แสดงหมู่นี้มันศรัทธาบ่ค่อยแน่นอน ยิ่งบางคนบางท่านก็เอาไปในตางมันบ่ดีก็งาม เพราะว่าจะมัน เฮาอยู่ตี้แจ้งเนาะ แหมคนเปิ้นอยู่ตี้มืด มันก็เป๋นเรื่องธรรมดา มันจึงมีกำกรอนสอนใจ๋เสมอๆ ว่า ช่างกลึงพึ่งช่างชักนะ ช่างสลักพึ่งช่างเขียน ช่างไม่ต้องพึ่งใคร ช่างติช่างเตียนนะ เป๋นเรื่องธรรมดา แหมอย่างนึ่งบางทีบางครั้ง ถ้าบ่ถูกใจ๋เขามันตึงโจมตี๋กั๋น ว่าเทว่าสาดว่าเสีย บางทีโทรศัพท์มาว่า เขียนข้อความมาว่า อาตมาภาพบ่ฮับนะ กำหมู่นั้นน่ะ พระจัดรายก๋านต้องหนักแน่น เพราะพระพุทธเจ้านั่นเนาะ หูยาวๆ ต๋า 45 องศา เหลี่ยม เลี่ยมแหลมๆ ด้วยป๋ายจิกป๋ายโมลีของท่าน อาตมาภาพเป๋นนี่ นี่ต้องใจ๊อยู่แล้วนะ แต่เป๋นบาปนี่บ่ฮู้ใจ๊กับใผ บางทีก็ต้องใจ๊เวลา ทุกคนมีหนี้เหมือนกั๋นหมดอะ อย่างอาตมาภาพก็เป๋นหนี้บุญคุณกับญาติโยมตี้เปิ้นเกยอุปถัมภ์อุปถาก ทั้งตี้เสียไปแล้ว ทั้งห่างหายไป บางคนก็สัญญาว่าจะมาจ้วย โอ้ เมื่อมีหั้นมีนี่ ทำหั้นทำนี่ ธรรมมงคลตังหลายก็เกิดขึ้นแล้ว อาศัยพุทธคุณนี่แหละญาติโยม พอเปิ้นอู้กับน้ำธรรมกำสอน เฮาก็อยู่กับกิ๋นกับตาน อาตมาภาพเจื้ออย่างนึ่งว่า สวดมนต์ทุกเจ๊าทุกแลงเนี่ย ส่วนตั๋วนี่นะ ทุกวันบ่เกยขาด ส่วนตั๋วนี่ก็สวดทุกวันบ่เกยขาด เจ๊าก็สวดส่วนตั๋ว แลงก็สวดส่วนตั๋ว ส่วนรวมก็ตี้วิหาร ส่วนตั๋วก็ในห้อง ในห้องตี้ทำงานน่ะ เครื่องยนต์กลไก เครื่องสื่อสารตังหลายนี่ได้ยินได้ฟัง เนี่ย พุทธคุณ ธรรมคุณ ถ้าคนกึ๊ดดี เขาคนนั้นก็จะเจริญก้าวหน้า ถ้าคนกึ๊ดบ่ดี เขาคนนั้นก็จะได้รับก๋านตักเตือนเนาะ ตักเตือนครั้งตี้นึ่งก็ฟัง หรือเขาอาจจะปรับปรุงเปลี่ยนแปลงแก้ไข ตักเตือนครั้งตี้สอง เขาก็ยังไม่ฟัง เอาพุทธคุณนั่นแหละญาติโยม เทพบุตรเทวดาเนาะ เจ๊ามาก็เจิญ สักเข กาเม จะ รูเป คิริสิขะระตะเฏ นะ จันตะริเข วิมาเน ขอเจิญทูลนาเทพยดา ต้านท้าวพุก ต้านท้าวพรหม ไพรแผ่นดิน พึกพรหม อันแผ่นดินอากาศกว้าง ทั่วโลกจักรวาลเนี่ยนะ เพราะฉะนั้นถือว่าต้านเหล่าเนี้ยมาจ้วยเฮา เฮาอาราธนาเปิ้นมาโล สวดมนต์ตวยกั๋น เทพบุตรเทวดา อดีตเจ้าอาวาสวัดหลวงสลีเตี้ย อำเภอบ้านโฮ่ง กับครูบาเจ้าหลายต๋นเปิ้นไป เมื่อปี๋พุทธศักราช 2525 เนาะ ฉลองกรุงอะ สมเด็จพระสังฆราชวาสนะมหาเถระเปิ้นไปประทานพัดเปรียญ อาตมาภาพก็ฮับพัดเปรียญตี้หั้น เปิ้นสวดมหาสมัยสูตร ธรรมจักกัปปวัตตนสูตร ทชักกสูตร อย่างพวกนี้นะ หรือเปิ้นฮ้องหยัง วิปัสสีเนี่ย ถ้าสวดเจ็ดรอบต่อวันเนี่ยนะ วันละเจ็ดรอบเนี่ยนะ เตวดาเปิ้นตึงมาอย่างใหญ่อย่างยะกั๋นมาเป๋นเส้นเป๋นสายเนาะ เฮาก็ฟังเปิ้นเต้าบ่าเดี่ยวนะ หลายสิ่งหลายอย่างก็ถือว่าเป๋นเรื่องตี้ต้องกึ๊ดพิจารณา วันครูบาอาจ๋ารย์ โดยเฉพาะตี้เปิ้นเป๋นนักบัณฑิตนักปราชญ์ตังหลายเนี่ยนะ เปิ้นเอามาเป๋นข้อเตือนจิตสะกิดใจ๋สม่ำเสมอ ก๋านดำเนินชีวิตของพุทธศาสนิกชนตังหลาย เพราะฉะนั้นทุกคนทุกท่าน อันได้กระทำบำเพ็ญต๋นตั๋วมาอยู่ดีอยู่แล้ว ความเป๋นเจ้าอาวาส ความเป๋นญาติโยมสาธุชนตังหลายนี่ก็ถือว่าเป๋นผู้ตี้สร้างสรรค์พัฒนา ก๋านตี้บางทีบางครั้งเจ้าอาวาสใหม่เจ้าอาวาสเก่านะ ต้องทำความเข้าใจ๋ โดยเฉพาะเจ้าอาวาสเนี่ยต้องฮู้หลักสี่ คือปฐมพุทธวจนัง ฮู้กำสอนของพระพุทธเจ้า ทุติยโลกัง ฮู้เรื่องของโลก โลกธรรม นามธรรม โลกิยะ แล้วกับโลกุตระเนี่ย ตติยเวชชัง ต้องฮู้เรื่องยาตี้จะแก้ไข ยาใจ๋ ยากายเนาะ อันเนี้ย ตติยเวชชกัมมัง จตุตถังสิปปะกัมมัง เจ้าอาวาสหรือผู้นำนี่ต้องมีศิลปะในก๋านสร้างสรรค์พัฒนา อันนี้พระวชิรปัญญาเถระ มหาเถระปราชญ์แห่งล้านนาเปิ้นกล่าวเอาไว้ ส่วนตี้เป๋นเจ้าอาวาสก็มีวัดวาอาวาส วัดวาอาราม 3 ปี๋บ่แล้ว แก้วดวงดี สลีบ่เศร้า เหง้าสุมน เหง้าสุเมนเนาะ เถรบ่อยู่ นี่ อันนี้เกี่ยวกับทำกิจก๋านก่อสร้างห้างแป๋ง ต้องมีเจ็ดวาเนาะ วัดวาอาราม วัดวาอาวาส 3 ปี๋บ่แล้ว แก้ว วาตี้นึ่ง วัดวาอาราม วาตี้สอง วัดวาอาวาส วาตี้สาม 3 ปี๋บ่แล้ว วาตี้สี่ แก้วดวงดี วาตี้ห้า สลีบ่เศร้า วาตี้หก เหง้าพระสุเมน เหง้าตี้เจ็ด วาตี้เจ็ด เถรบ่อยู่ อันเนี้ยเกี่ยวกับก๋านสร้างห้างแป๋ง ตรงนั้นตรงนี้ ถ้าตกตี้ดีก็ดี วัดไปจ๋นจะยาวก็ต้องไปต๋ามเนี้ย ถ้ามันตกตึงไหนก็คืออยู่ตรงนั้น ต้องฮู้จักนะโมนะ เจ้าอาวาส หรือป้อบ้านก็เหมือนกั๋น แม่บ้านก็เหมือนกั๋น นะ คือนอบน้อม โม คือก๋านไหว้ก๋านสา อ่อนน้อมถ่อมต๋นนะ มองกั๋นในแง่ดี สามัคคีจะยั่งยืน ชีวิตจะราบรื่น เพราะมีพื้นก๋านศึกษาดี และฮักษาไว้สามอย่าง เจ้าอาวาสนี่อย่าใจ๋เบานะ อย่าเมายศ อย่าเมายศ อย่าใจ๋เบา อย่าเมายศ อย่าไปเมายศ อย่าไปเอาสิ่งต่างๆ เข้ามีเข้ามาใก้ตั๋วนะ ฮักษาตั๋ว อย่าใจ๋เบา อย่าเมายศนะ อย่าไปต๋ามกระแส เมาของใหม่ บ่ใส่ใจ๋ของเก่า แล้วก็ถือว่าเฮาต้านตังหลายต้องทำความเข้าใจ๋ในเรื่องเหล่านี้ เป๋นสิ่งตี้สำคัญมาก ครูบาสังฆมหาเถระเปิ้นว่าสืบๆ กั๋นมา ตั้งอกตั้งใจ๋ เอามาก๊อนไกด์หื้อญาติโยมสาธุชนได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ วันอังคาร อันพึ่งท่านพึ่งได้แต่บางสิ่ง เช่น พึ่งพิงผ่านเกล้าเจ้าอยู่หัว หรือพึ่งแรงคนใช้จนควายวัว ใช่จะพ้นพึ่งตัวไปเมื่อไร ต้องทำดีจึงเกิดมีที่ให้พึ่ง ไม่มีดีนิดหนึ่งพึ่งเขาจะไหน ทำดีไปป๋องตั๋วไป แล้วจะได้ที่พึ่งซึ่งถาวร พึ่งผู้อื่นพึ่งได้แต่ภายนอก ท่านเพียงบอกแต่กล่าวบอกหรือพร่ำสอน ต้องทำจริงเพียรจริงทุกสิ่งตอน จึงจะถอนตัวได้ไม่ตกจม จะตกจม จะตกจนหรือว่าจะตกนรก ตนต้องยกตนเองให้เหมาะสม ไม่ต้องยกให้เขายก นั้นพกลม จะตกลม ตายเปล่าไม่เข้าการ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย ถ้าคนมันถึงพุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ฝากเป็นฝากตายแล้วมันก็ไปใสแล้วนะ ผู้ใดว่าหยังหื้อกะเฉยๆ หื้อกับคุ้นเคย คือกั๋นกับคนมีเงินพันล้านในกระเป๋าเดินต๋ามตาง คนว่าหื้อกะเฉยๆ เพราะใจ๋มันเป๋นสุข กึ๊ดเถิงเงินในกระเป๋าเจ้าของ เปรียบเหมือนกั๋นกับคนมีสรณะเป๋นตี้เปิ้งในใจ๋ มันก็คือกั๋นนั่นแหละ แต่เปิ้งยากก็คือเปิ้งในฐานะตี้เฮาต้านตังหลายต้องมีเป๋นพุทธศาสนิกชนเนาะ มีพระพุทธเจ้าเป๋นตี้เปิ้ง มีพระธรรมเจ้าเป๋นตี้เปิ้ง พระสังฆเจ้าเป๋นตี้เปิ้ง แล้วก็มีครูบาอาจ๋ารย์ มีป้อมีแม่ หื้อเฮาต้านตังหลายได้เปิ้งปะอาศัย สิ่งต่างๆ เหล่าเนี้ยถือว่าเป๋นสิ่งตี้เกิดขึ้นกับตั๋วกับต๋นเฮาเป๋นประจ๋ำอยู่แล้ว เมื่อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋เหล่าเนี้ย ก็จะทำหื้อเฮาต้านตังหลายมีความเข้มแข็ง เฮาต้องฝึกต๋นได้แล้วเป๋นผู้ประเสริฐ พระบรมศาสดาตรัสว่า อานนท์ เฮาเป๋นเช่นกับจ๊างตั๋วกล้าลงสู่สงคราม เจ้าอาวาส ผู้นำหมู่บ้าน ผู้นำครอบครัว ผู้นำระดับสูงๆ ขึ้นไป ก็คือก๋านอดทนลูกศรอันมาในทิศทั้งสี่ ย่อมเป๋นภาระของจ๊างซึ่งก้าวลงสู่สงครามฉันใด จื้อว่าก๋านอดทนต่อถ้อยคำตี้คนบ่ดีบ่งาม มักจะเทสาดเทเสียใส่ อันเป๋นอันมาก ด่าแล้วก็เป๋นภาระของเฮาฉันนั้นเหมือนกั๋น ดังนั้นแล้ว เมื่อทรงปรารภกับพระองค์แสดงธรรมภาษิต คาถาสามเหล่านี้ในนาควักว่า เฮาจักอดกลั้นถ้อยคำล่วงเกิน ดั่งจ๊างอดทนลูกศรตี้ยิงไปจากแล่งในสงคราม เพราะคนเป๋นอันมากเป๋นผู้บ่มีศีลบ่มีธรรม สอง ราชบุรุษตังหลายย่อมเป๋นผู้นำสัตว์พาหนะตี้ฝึกแล้วไปสู่ประชุม พระราชาย่อมเสด็จขึ้นสัตว์พาหนะตี้ฝึกแล้ว ในหมู่มนุษย์ ผู้ใดอดกลั้นต่อถ้อยคำตี้ล่วงเกินได้ ผู้นั้นก็จื้อว่าฝึกต๋นแล้วย่อมเป๋นผู้ประเสริฐตี้สุด อย่างเปิ้นว่านะ ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขา ศีลธรรมกรรมฐานในใจ๋ของเฮา บ่ไหวหวั่นเซิ่ง บ่เซิ่งบ่เนิ่ง เป๋นอันว่าใจ๊ได้ ประก๋านตี้สาม ม้าอัสดรตี้ฝึกแล้วเป๋นสัตว์ประเสริฐ ม้าอาชาไนยและม้าสินธพตี้ฝึกแล้วเป๋นสัตว์ประเสริฐ พญาจ๊างชาติกุญชรตี้ฝึกแล้วก็เป๋นสัตว์ประเสริฐ แต่ผู้ตี้ฝึกตนแล้วประเสริฐกว่านั้นดังนี้ อันนี้สาระจากเรื่องนางสามาวดี ธรรมบทภาค 2 เอามาก้อนไก๊อู้หื้อญาติโยมสาธุชนได้ฟัง เพราะฉะนั้น ผลของสิ่งตี้เฮาได้ทำความดี มันเป๋นสิ่งตี้ต้องใจ๊นัก ชีวิตนี้สั้นนัก ฝากให้คิด หากพินิจคิดแล้วจะมองเห็น แม้อยู่ดีมีสุขทุกเช้าเย็น พรุ่งนี้เป็นเช่นไรไม่รู้เลย เพราะฉะนั้น สัจธรรมความจริงในทางพระพุทธศาสนา สาธุชนคนดีได้ยินได้ฟังแล้ว ก็พิจารณาเสมอๆ ว่า ชีวิตนี้มีค่าอย่าอยู่เปล่า ทุกค่ำเช้าเฝ้าฝึกจิตเป็นนิจศีล ให้สงบเยือกเย็นเป็นอาจิณ ทำให้ชินเถิดท่านทุกวันไป อายุขัยในมนุษย์นี้น้อยนัก ไม่ทันจักทำดีได้เท่าไร ก็ต้องป่วยม้วยมอนก่อนถึงวัย มัจจุภัยไม่รอให้ต่อรอง เป็นมนุษย์สุดแสนดีมีโอกาส มีปัญญาฉลาดกว่าสัตว์ทั้งผอง ใยปล่อยตัวมัวเมาให้ไม่น่ามอง ไม่ถูกต้องตามคำพระสัมมา ที่ถูกนั้นท่านให้ไม่ประมาท หาโอกาสทำดีมีคุณค่า ให้สำเร็จลุล่วงดังเจตนา ก่อนชีวาจะลับดับลงไป อนิจจังทุกขังอนัตตา ภาวนาว่ากันทุกวันไป ช่วยบำบัดปัดเป่าโรคเมาใจ ใครทำได้ก่อนตายสบายสบาย ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน เมื่อยังอยู่วุ่นวายบ่ฮู้จบ พอเป๋นศพม้วยมอนนอนแน่นิ่ง วัฏสงสารเห็นชัด ส่วนสัตว์จริง สรรพสิ่งอนิจจังบ่ยั่งยืน สังขารต้องพรากพลัดสุดขัดขืน เกิดแล้วดับลาลับบ่กลับคืน อะไรที่ไม่มาเท่ากัน สุดท้ายก็คือตายเท่ากันนั่นเอง รายการเสียงธรรมก่อนหลับต๋า ได้อู้ได้จา ได้อธิบาย หื้อญาติโยมสาธุชนได้ยินได้ฟังแล้ว ปากั๋นหื้อสีให้ไม่ตกต่ำ ให้ความเคารพกับผู้ใหญ่ ผู้เคยมีพระคุณกับตน สอง ให้ความจริงใจกับเพื่อน เพื่อนร่วมงาน เพื่อนร่วมชาติ เพื่อนร่วมศาสนา สาม ให้ความซื่อสัตย์กับคนที่ตนรัก ซื่อสัตย์สุจริต ไม่ใช่ซื่อสัตวะ ซื่อสัตย์สุจริต หลับก็เป๋นสุข ตื่นก็เป๋นสุข ทำก๋านงานสุขสำราญบานใจ๋ แต่ถ้าซื่อสัตวะ อยู่ไหนก็เป๋นตะขิดตะขวาง ห่วงหน้าพะวงหลัง ลุกลี้ลุกลน กระวนกระวาย กระสับกระส่าย ในที่สุดก็จะได้เป๋นคนกระจัดกระจาย อันเนี้ยคือความซื่อสัตย์กับคนตี้เฮาฮัก ฮักแบบเคารพนับถือ ฮักแบบเคารพนับถือ ฮักแบบไว้เนื้อเจื้อใจ๋ ฮักแบบเทิดทูน แล้วแต่เฮาจะเลือก ป้อแม่ฮักแบบใส่กระหม่อมจอมเกล้า คนตี้เฮาอยู่ตวยกั๋น กิ๋นตวยกั๋น นอนตวยกั๋น อู้จ๋ากั๋น กิ๋นจิ๊น นี่กิ๋นดิบกิ๋นแดงตวยกั๋น อันนี้ฮักแบบเคารพ เอาฮักแบบเชื่อมั่น เชื่อถือ ไว้เนื้อเชื่อใจ๋นะ ฮักแบบเคารพนับถือก็ฮักแบบครูบาอาจ๋ารย์ ฮักแบบใส่กระหม่อมจอมเกล้าก็ฮักป้อฮักแม่ ฮักตี้สี่ก็คือให้ความกตัญญูคือพ่อแม่นะ พ่อแม่เป๋นผู้มีพระคุณ บ่ใจ้ว่าฆ่าแม่อย่างตี้บางอำเภอในจังหวัดเจียงฮายเปิ้นมีข่าวเกลียวกราวเนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังได้หลาย จ๋ำไว้เต๊อะ ได้ดีนะ ได้ดีอย่าเอาไป ได้ดีอย่าเอาไปเล่า แม้เศร้าอย่าเอาไปอู้ คนจริงไว้ใจ๋มีน้อย ดีกว่าเขาก็หมั่นไส้ พอยากไร้เขาก็คอยสมน้ำหน้า อันนี้เป๋นสัจธรรมตี้เกิดขึ้นในตางพระพุทธศาสนา ญาติโยมสาธุชนได้ยินได้ฟังแล้ว อันเป๋นน้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า ค่ำคืนนี้เป๋นค่ำคืนของวันอังคาร อาตมาภาพเกล้ากระผมได้ฮับเมตต๋าจากต้านพระครูสมุ วิสุวัฒน์ วรกิจโจ อธิการสมภาร เจ้าอารมาธิปติ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ถวายเวลาหื้อเกล้ากระผมอาตมาภาพ เป๋นเวลา 2 ชั่วโมงเกิ่งโดยประมาณ อธิบายเรื่องเสกมนต์ต๋อนตี้สอง ต๋อนตี้สาม ต๋อนตี้สี่ และนานาสาระอรรถธรรมกำสอน เรื่องของความเป๋นอยู่ พระเจ้าพระสงฆ์ฆราวาสญาติโยม ได้กระทำบำเพ็ญกั๋นส่วนแห่งธรรมเทศนาใหม่ ญาติโยมก็ได้ยินได้ฟังในส่วนแห่งธรรมสวนานิสงส์ ค่ำคืนนี้เป๋นค่ำคืนวันอังคาร เดือนหกเสียวันอังคาร วันเสียก็ถือว่าฤกษ์งามยามดีอยู่ เอายามแป๊วันเนาะ ประจ๋ำเดือนเฮาก็ทำกั๋นไป อังคารเป๋นวันตี้เฮาต้านตังหลายทราบดี ทำมังคละอันใดถ้าพร้อมก็ทำไป ค่ำคืนวันนี้พอสมควรแก่เวลา จักได้สมัยนำรายการจากต้านไปก่อน ก่อนจะหลับจะนอนไหว้พระสวดมนต์ ไหว้พระพุทธ อย่าไปสะดุดทองคำ ไหว้พระธรรม อย่าไปถูกใบลาน ไหว้พระสงฆ์ อย่าไปหลงลูกชาวบ้าน เอาสัจธรรมความจริง ประพฤติดี ปฏิบัติชอบ ด้วยความจริงใจ๋ ด้วยความจริงจัง ด้วยความจริงแท้ อาราธนาพุทธคุณไว้วางก๋างเกล้า ธรรมคุณไว้วางก๋างใจ๋ สังฆคุณไว้ในก๋านดำเนินชีวิต ทั้งสามประก๋านนี้จะอภิบาลประทานพร หื้อเฮาต้านตังหลายเป๋นปฏิพรย้อนตอบ หื้อหลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า ก่อนหลับก่อนนอนในค่ำคืนนี้ ปากั๋นท่องพุทธมนต์คาถา จะได้หลับเป๋นสุข ตื่นเป๋นสุข เตวดาก็ฮักษา สัมภเวสีก็มาดูแลเอาใจ๋ใส่ว่า ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ไกลๆ ที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล ทั้งถึงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ รายการเสียงธรรมก่อนหลับต๋า ขอนำรายการจากท่านไปก่อน ขอเจริญปอน อนุโม พระพุทธองค์ทรงดำรัสแก่พุทธ